어두운 밤에 캄캄한 밤에 새벽을 찾아 떠난다. 종이 울리고 닭이 울어도 내 눈에 우리였어. 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어. 주여 당신께 감사하리라. 실로암 내게 주심은 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 오 주여 당신께 감사하리라. 실로암 내게 주심은 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 아우 저거 하니까 한동안 매주 했나 저거. 예. 어? 네, 연속 안 했어. 아니 이거 저기서 들어보니까 좋더라고요. 그러니까 그 가사 찾으라고. 노래 좋아. 가사 잘 들어봐. 이걸 완전 익히쇼. 세상에 이었어. 주님 마음속에 소리 높게 불러봐요. 어두운 밤이 캄캄한 밤이 새벽을 찾아 떠난다. 종이 울리고 닭이 울어도 내 눈에는 오직 밤이었어. 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어. 느낄 수가. 주여 당신께 감사하리라. 실로암 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 오 주여 당신께 감사하리라. 실로암 내게 주심을
내 눈에는 오직 밤이었어. 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어. 오 주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 오 주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 10번만 더 하면 다 하겠죠. 밤에 새벽을 찾아 떠난다. 종이 올리고 종이 울리고 닭이 울어도 내 눈에는 오직 밤이었어. 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어. 오 주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 오 주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 이거 계속 틀는 거야? 계속 나오고 외워, 빨리 외우라고 이제 이거. 뭐라고 해? 외우라고 완전. 신발만 하시오. 하루에 한 번씩. 새벽을 찾아 떠난다. 종이 울리고 닭이 울어도 내 눈에는 오직 밤이었어. 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어.
않게 하소서. 오 주여 당신께 감사하리라. 실로와 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 아멘. 야 많이 배웠다. 타이어 센데? 많이 배웠어. 적었어. 죽었죠? 다 적었어. 아유 이제 외워서 좀 그래. 새벽을 찾아 떠난다. 아니 근데 이것도 꿈이 이렇게 천천히 가다가 올라가니까 아기 내 눈에는 오직 밤이어서 우리가 처음 만난 그때는 차가운 새벽이었어. 주님 마음속에 사랑이 있음을 나는 느낄 수가 있었어. 오 주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 우주여 당신께 감사하리라. 실로한 내게 주심을 나에게 영원한 사랑 속에서 떠나지 않게 하소서. 아멘. 잠시 기도드립니다. 하나님 아버지 감사합니다. 오늘도 주님이 함께 저희들을 불러주시고 인도해 주심을 너무나 감사합니다. 오늘 주일 마지막 5월 마지막 주일입니다. 하나님 역사해 주시고 또 주님이 저희들을 일일이 간섭하여 주시고 인도하여 주시옵소서. 예수님 이름 받들어 간절히 기도드리옵나이다. 아멘. 아멘. 기분이 있어? 아버지 불러봐도 그 사랑에 눈물 나요. 나 같은 죄인은 사랑하신 아버지 온종일 울어봐도 감당할 수 없는 그 사랑, 그 큰 사랑은 어찌 말로 표현하리. 아버지 아버지 내
아버지 생각만 해도 그 은혜에 감사해요. 날 위해 십자가 대신 지신 그 사랑 아버지 그 사랑이 강물처럼 흘러넘쳐요. 그 크신 사랑은 어찌 말로 표현하리. 아버지 아버지 간절히 그 손을 잡고 불러보는 내 아버지 나의 아버지 인생 가는 그날까지 동행하며 인도하신 신실하신 나의 아버지. 마음속에 생각을 하면서 우리 준비하세요. 기도하시고 또 주보를 보고 미리 찾은 거 다 찾아보시고 마음의 준비를 하시고 또 핸드폰도 무음으로 해주시길 바랍니다. 예배 진행하기 전에 감사, 회개, 감사하시면서 주보를 보고 모든 순서진을 찾으시고 아버지 하나님 감사합니다. 오늘도 저희들이 이렇게 사랑해 주시고 이끌어 주시고 감사합니다. 부족한 저희들 아버지 이렇게 인내주시고 저희들을 사랑해주시고 이끌어주시고 너무나 감사합니다. 아버지 연약한 저희들을 아버지가 사랑해주시고 용서해주시고 너무나 감사합니다. 믿음의 영으로 소명해주시고 주님이 저희들의 모든 하나님의 일을 제가 만들어주시고 잘못된 문제를 집중하여주시고 이끌어주시옵소서. 하나님 아버지 정말 성도들이 주님께 정말 기도하며 준비하는 이 성도를 아버지 이끌어주시고 마음의 생각과 모든 축복까지도 주관하여 주시기 원합니다. 오늘도 주님의 저희들 모든 생각과 감정까지도 주관하여 주시기 원하며 오늘도 아버지 저희들에게 귀한 하나님의 말씀을 보답고 말씀을 통해 저희들이 큰 은혜를 볼 수 있는 아름다운 귀한 성전의 예배가 되도록 도와주시옵소서. 오늘도 주님 저희들의 모든 순간순간을 주관해 주시기 원하며 아버지 살아계시 역사하시는 예수 그리스도 이름 받들어 간절히 기도드립나이다. 찬송가 538장입니다. 죄짐을 지고서 보나거든 내 마음속에 조정적하며 세상의 길을 원하거든 내 우주를 영영
5월 30일 우리 경건한 마음으로 예배 자세로 하나님께 예배를 드리겠습니다. 예배 부르는 2장을 드립니다. 교동문 28번 시편 63편입니다. 제가 미리 선독드립니다. 하나님이여 주는 나의 하나님이시라. 내가 간절히 주를 찾되 우리 없으므로 땅에서 내 운이 주를 갈망하며 내 육체가 주를 하나이다. 내가 주의 권능과 영광을 보기 위하여 여기 성에서 주를 바라본나이다. 주의 인자하심이 생명보다 나음으로 내 입술이 주를 찬양할 것이라. 이러므로 나의 평생의 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리리라. 골수와 기름진 것을 먹음과 같이 나의 영혼이 만족할 것이라. 나의 입에 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 들을 때 바울이니 주는 나의 도움이 되었습니다. 내가 주의 날에 그에서 즐겁게 부르리이다. 아멘. 사도신경으로 신앙 고백을 드립니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 공중 영화리에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 올라가 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하시고 성령을 믿사오며 거룩한 구매와 성도와서 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 주시고 찬송가 525장을 드리기 위해 이영수 목사님 기도해 주십니다.
주십니다. 존귀와 영광